도봉구에서 외장하드가 갑자기 인식 안 되나요? 포맷 요구, 느려짐, 소음, 이런 증상은 위험 신호입니다. 배드섹터 증가부터 PCB 회로, 손상, 헤드 불량까지. 원인은 다양하지만 전문 포렌식 장비로 해결 가능합니다. 복구왕 이 박사는 단순 프로그램이 아닌 포렌식 장비로 이미지 추출 손상 파일, 정리 데이터 복원까지 진행합니다. 포맷 메시지가 뜨던 웨스턴 디지털 2TB 더. 영상 320GB, 사진 12만 장 복구 완료. 틱틱 소리 들리면 절대 전원 넣지 마세요. 손상만 더 커집니다. 도봉구 외장하드 복구는 복구왕 이 박사에 지금 바로 문의주세요. 전화 상담 010-3748-5677. 카카오톡 상담 SEY2563.